บุญบารมี โดยเฉพาะก๋านได้เข้ามานับถือในพระพุทธศาสนา เป๋นก๋านยกฐานะจากปุถุชนคนธรรมดา มาเป๋นอริยชน มาเป๋นกัลยาณชน มาเป๋นคนตี้พัฒนาตั๋วเองขึ้นมา ได้เข้าใก้ชิดพระพุทธเจ้า ท่านผู้ฟังญาติโยม เหมือนอย่างกับพระเจ้าอโศกมหาราช พระองค์ได้ทอดพระเนตรหันสามเณรนิโครธ เป๋นตี้น่าเลื่อมใส สามเณรนี่สำรวมเรียบร้อย แล้วก็ได้สดับพระธรรมเตสนาจากสามเณร ทำหื้อพระองค์เกิดศรัทธา สร้างวิหาร 84,000 หลัง ต๋ามจ๋ำนวนกำสอน พระธรรมกำสอนของพุทธเจ้า 84,000 พระธรรมขันธ์ เปื้อเป๋นก๋านประดิษฐานพระบรมสารีริกธาตุ พระองค์ได้นำพระบรมสารีริกธาตุตึงหมดบรรจุไว้ในวิหารทุกหลัง เมื่อก๋านก่อสร้างเสร็จสมบูรณ์แล้ว พระโมคคัลลีปุตติสะเถระ ได้อนุโมทนา แล้วก็แสดงฤทธิ์หื้อพญาเจ้าเมืองได้หันวิหาร 84,000 หลังพร้อมกั๋น บ่ว่าจะเหลียวผ่อไปทิศตางไหน ก็เยียะหื้อพระราชาปีติโสมนัส พระมหาเถระได้กล่าวว่า ผู้ถวายไทยธรรม บำเพ็ญกุศล บ่มีใผเสมอเหมือนพระองค์แล้ว ก็คือพระเจ้าอโศกมหาราช ยิ่งทำหื้อพระเจ้าอโศกมหาราชเพิ่มพูนความปีติ พระองค์ตรัสถามมหาเถระว่า โยมได้สร้างวิหารนักมากมายถึง 84,000 หลัง ต๋อนนี้โยมได้เป๋นญาติของพระศาสนาแล้วกอ พระมหาเถระก็ทูลตอบว่า ขอถวายพระพร มหาบพิตรยังเป๋นคนนอกอยู่ พระเจ้าอโศกก็สงสัยก็ถามว่า โอ้ โยมได้ตานทรัพย์ถึง 96 โกฏิ สร้างวิหารถึง 84,000 หลัง ยังบ่นับโยมเป๋นญาติของพระศาสนาเตื้อกา พระมหาเถระตอบว่า ขอถวายพระพรมหาบพิตร ได้จื้อว่าเป๋นปัจจยทายก คือเป๋นผู้อุปัฏฐากถวายจตุปัจจัยไทยธรรม เป๋นบุญกุศลเฉพาะพระองค์เต้าอั้น ส่วนผู้ตี้อนุญาตหื้อพระโอรสธิดาได้บวช ขึ้นจื้อว่าเป๋นญาติของพระศาสนา พญาเจ้าเมือง พระเจ้าอโศกมหาราชพระองค์ก็มีพระประสงค์จะหื้อโอรสธิดาบวช บ่เต้าแต่นั้นโอรสกับพระธิดาก็มีพระศรัทธาอยู่แล้ว ต่างก็ขออนุญาตออกบวชโดยสมัครใจ๋ เมื่อบวชแล้วก็ตั้งใจ๋ประพฤติปฏิบัติ จ๋นได้บรรลุธรรม ตั้งแต่นั้นมาพระเจ้าอโศกมหาราชก็บำรุงพระพุทธศาสนาอย่างเต็มก๋ำลัง บ่เต้าแต่นั้นก็ได้ตั้งทุนนิธิถวายสงฆ์ เปื้อบ่หื้อพระสงฆ์ต้องลำบากในก๋านหาปัจจัยสี่ในสมัยนั้น ท่านผู้ฟังญาติโยม บุคคลใดอยากตี้จะเป๋นญาติกับพุทธศาสนาตี้แต๊จริง ก็ส่งลูกส่งหลานมาบวชเป๋นพระเป๋นเณร บ่มีลูกมีหลานก็เอาลูกคนอื่นมาเป๋นเจ้าภาพบวช แม้จะเป๋นก๋านบวชระยะสั้นๆ เพียงบ่กี่วันก็ต๋าม แต่หากตั้งใจ๋บวชแต๊ ย่อมจะได้บุญเป๋นอสงไขยอัปปมาณัง เพราะเฮาบวชโดยศรัทธา ตั้งใจ๋หื้อสะอาดบริสุทธิ์ เป๋นเนกขัมมะปารมี เป๋นสิ่งตี้หาได้ยาก ทำหื้อมีโอกาสได้ชำระก๋ายวาจ๋าใจ๋ มีโอกาสได้นั่งฟังธรรมอย่างเต็มตี้ ทำความบริสุทธิ์เกิดขึ้นกับตั๋วเก่า เปื้อหื้อเข้าเถิงรัตนตรัย อานิสงส์นั้นก็จะเกิดขึ้นกับเฮาแล้วก็หมู่ญาติตังหลาย ก๋านได้มาบวชมาเป๋นญาติพระศาสนา เป๋นบุญใหญ่ตี้หาได้ยาก เหมือนเดียวกั๋นกับผู้มีบุญ ผู้เป๋นนักปราชญ์บัณฑิตตังหลายเปิ้นเยียะกั๋นทำกั๋น ส่วนท่านตี้สนับสนุน พระสงฆ์องค์สังฆเจ้าตี้เข้ามาบวชในพระศาสนา ก็ได้บุญใหญ่ในก๋านสนับสนุน ทำนุบำรุง ดูแลใจ๋ใส่ตุ๊เจ้าพระนาย เฮาก็ได้จื้อว่าเป๋นผู้มีส่วนสำคัญในก๋านสนับสนุนงานพระพุทธศาสนา หื้อความเจริญรุ่งเรืองสถิตสถาพรสืบไป ฉะนั้นญาติโยม เฮาจวนกั๋นมาประพฤติ ประกอบคุณงามความดี ทำกั๋นไปนะ ศรัทธาญาติโยมต้านสาธุชน ตี 3 กับ 39 นาที เวลานี้ก็เว้ยเนาะ เผลอกำเดียวบ่ดายนี่ ปุ๊บปั๊บ ปุ๊บปั๊บเนาะ ศรัทธาญาติโยม เวลาล่วงเลยไป เวลาล่วงเลยไป เผลอกำเดียว โวยเหียแต๊ ป้อแม่ตังหลาย ก็เดี๋ยวก็จะหมดเวลาไปแล้ว เอาเนาะ ท่านผู้ฟัง อู้กั๋นไปก็ ต้านสาธุชน ต้านผู้ฟังตังหลาย บางท่านก็ยังบ่ตื่นมาเตื้อ บางท่านก็ตื่นมาแล้ว ต้านผู้ฟังก็ โอ้ ลุกมานี่ บางท่านก็ โอ้ นอนฟังไปวะ ฟังต้านพระครูอู้ก็ บางทีก็หมอยหลับไปเหียวะ ฟังไป ฟังไป หมอยหลับไปเหมือนต้านพระครูมานั่งอู้ตวย บางท่านก็เหมือนว่าจะไปตี๋นไปตานอะหยังตี้ไหนไปตวยกั๋นอยู่นะ นึกภาพอยู่ เหมือนอันต้านพระครูก๋ำไมค์อู้ แต่ว่าเฮานอนอยู่นะ มันเป๋นก๋านหลับๆ ตื่นๆ เอกอะ เกิ่งหลับเกิ่งฝันเอกอะ ก็ดีเหมือนกั๋นนะเนาะ เมื่อใจ๋เฮามาตังนี้นะ เมื่อใจ๋มาตังนี้นี่ก็ดีเหมือนกั๋น นอนฟังไป หมอยหลับไป เปิดวิทยุละไว้หั้นน่ะ ม่วนนะ ฟังไปเนาะ น่าอนุโมทนา ตื่นมาแหมกำก็ปุ้น ขวายมาแหมน้อย หลับอิ่มๆ เปิดสายหน้าไมค์ฟังกั๋นไป สะเตื้อนะ ญาติโยม ช่วงว่างๆ อาตมาก็จั้งเอาเทปเก่ามาเปิดฟังเหมือนกั๋นนะ เตื้อศรัทธาญาติโยมเขาโทรมา คนนั้นโทร คนนี้โทร เฮาก็ฮู้สึกว่าปีติเกิดเหมือนกั๋น บางทีก็นึกอมยิ้มเหมือนกั๋น ญาติโยมตี้เปิ้นโทรมาในรายก๋าน คนนั้นว่าอย่างนั้น คนนี้ว่าอย่างนี้ มีหลายอย่างเนาะ อินดูคนเฒ่า เปิ้นตั้งใจ๋อุตส่าห์กดโทรศัพท์มา สองเตื้อ สามเตื้อ สะเตื้อก็กดอย่างใดก็ตึงบ่ตัน โทรมาอย่างใดก็บ่ติด บ่ตันเปิ้น ก็ยังพยายามตี้จะโทรมาด้วยความตั้งใจ๋ บางท่านนี่โทรมา โอ้ ฟังอยู่ ได้อู้แล้วก็สบายใจ๋อะ ม่วนใจ๋เปิ้นอะ กุมไปเหียวัน วันพูกก็มาอู้กั๋นแถม ยะ เป๋นตี้จื้นอกจื้นใจ๋เน่อ ศรัทธาญาติโยม ตี้เฮามีวิทยุ ตี้เฮามีสื่อไปเถิงบ้านศรัทธา สื่อสารมวลชน ไปเถิงบ้านเถิงจองศรัทธาญาติโยมเขา โอ้ บางท่านก็เป๋นคนไข้ติดเตียง บางคนก็บ่ใค่สบาย ก็อาศัยวิทยุเนี่ยก็เป๋นกู้ ยิ่งเมื่อเจ๊าอย่างเอี้ย เฮาบ่ฮู้จะไปอู้กับใผ ลูกหลานเขาก็บ่ตื่นเตื้อ เฮาก็เอาวิทยุเนี่ยก็เป๋นกู้ นอนฟังไป นอนไป เดี๋ยวก็หลับไป ดีแล้วเน่อ ท่านผู้ฟัง เอาละ ญาติโยม อู้ไป อู้ไปก็ ถ้าเป๋นธรรมะนักไปก็ กำเดียวญาติโยมเขาจะเบื่อ ก็เปลี่ยนบรรยากาศเหียสักหน้อย หื้อญาติโยมเขาโทรมาแลกเปลี่ยนเฮียนฮู้อู้จ๋ากั๋นไปเนาะ ญาติโยมอยู่จอกใดแจ่งใด อยู่ตี้ไหนตังใด อยู่แห่งหนตำบลใดก็โทรมาอู้จ๋าสนทนาได้ ตี้เบอร์ 0998366322 0998366322 แจ้งผลก๋านฮับฟัง จะอู้จะจ๋า จะโทรเข้ามา อยู่ตี้ไหนตังใด โทรบ่ตันเมื่อวันก็โทรมาเมื่อเจ๊า เมื่อเจ๊าโทรบ่ตันก็โทรมาเมื่อแลง เยียะ บึดเมื่อแลงนี่เฮาก็ยังจะปะกั๋นเนาะ ท่านผู้ฟังเนาะ เมื่อแลงบึดบ่าย 3 เจริญปอน เจริญปอน กราบไหว้สาเจ้า แม่ไนบ้านลูก คนเขตนคร อำเภอแจ้ห่มเจ้า โอ้ วันนี้ตังแจ้ห่มมาเจ๊าลูเนาะ เจ้า ฟังแต่เจ๊าละเจ้า ตื่นตี 2 ตื่นละเจ้า เออ ลูกเจ้า เจ้า ฮะ เจ้า ตื่นวันละเจ้า มันตื่นวันละ อ๋อ ตื่นละเจ้า ท่านพระครูเจ้า เออ เนาะ อัน เจ้า ลูกเจ้าน่ะดีเนาะ เจ้า ดีแล้วกะ ใจ ดีแล้วกะ เจ้า แจ้ห่ม เจ้า อันนี้ เป๋นกำลังใจ๋ท่านพระครูนะเจ้า ฟังสถานีไหนนี่ 104.104 เจ้า มันเจ้านี่ฟังได้เจ้า เออ ไฟๆ ขึ้นมานักเจ้า 104.5 นี่เนาะ เจ้า เจ้าอี้ม่วนกา นักเจ้า ขวายมากะ ตังคนตังเปิด ตี้ไหนก็เปิด เจ้า เออ เจ้า อยู่ดีมีสุข แจ้ห่มปู้นเนาะ เจริญปอน ครับ ไหว้สาครับ ท่านพระครู อ้าว ป้อน้อยบุญปัน นึกว่าบ่เข้ารายก๋านนี่นะ โอ้ เข้ากา เข้ากา วันนี้ โอ้ 3 โมง 15 17 ก็ยังบ่เข้าเตื้อว่า โอ้ นึกว่าบ่เข้ารายก๋านแล้ว ได้ฟังแล้วครับวันนี้ เออ มาจ๊าดีกว่าบ่มาเนาะ ครับผม โอ้ มันบึดอันนึ่ง บึดอันนึ่ง ขนาดว่าเก่งจัดเจ๊าแล้วนะ ตื่นตี 2 เกิ่ง ผมรอ ก็นั่นน่ะ พระครูก็เลยบอกว่าเข้ารายก๋านนี่ คนรอกับคนรีบนี่มันต่างกั๋นอย่า ครับผม เฮารอนี่ ครูอยู่เน้อ รอนี่หมก 5 นาทีนี่ฉี่เหมือนแต๊เหมือนว่า มึงขนาดนะ แต่เวลาเฮาฟั่งนี่ 15 นาทีนี่กำเดียวเท่านั้นน่ะ ครับผม นี่มัน กราบไหว้สาครับผม เหมือนเฮาจะตกเครื่องบินน่ะ 15 นาทีนี่กำเดียวละ เจริญปอน เออ ติดแล้ว หลุดวางไปเหีย 0998366322 เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด หนองบัวชัยปราการเจ้า หนองบัว ว่าจะได้หนองบัว เจ้า ฟังแต่เจ๊าแล้วเน่อ นึกว่าท่านพระครูจัดรายก๋านอยู่วันเนี้ย จัดอยู่ นึกว่าตี 3 แล้วเจ้า บางทีมันก็บ่มีตรงเป๊ะสักกำเนาะ เจ้า ไหว้พระโตยพระครูโตยเน่อ วันนี้นะ โมทนา เจ้า สาธุ เจริญปอน ไหว้สาเจ้าท่านพระครู จากตี้ไหนฮะ บ่อสร้าง สันก๋ำแปงเจ้า เออ บ่อสร้างสันก๋ำแปง ลูกเจ้าเหมือนกั๋น โอ้ ลูก แต่ว่านี่นะ โทร 10 กว่าเตื้อ แต่ว่านะ มันบ่ตัน บ่ตัน ได้เปิ้นนะ บ่าย 3 แต่ว่า บ่ได้สักช่วง บ่ได้สัก ช่วงแรกก็บ่ได้ ช่วงหลังก็บ่ได้กะ บ่ได้สองช่วง บ่ได้สักช่วง 13 เตื้อ โอ้ กดแต๊กดว่าเนาะ มันบ่ตันเปิ้นน่ะ มันเป๋นฝากข้อความก็มีกะ กะตี้ลุงทอนยังได้สองเตื้อเลยอะ เจ้า ยังก็ว่า โอ้ ตี้ลุงทอนยังได้สองเตื้อ อันนั้นแล้วแต่โจคเนาะ เนาะ แล้วแต่จังหวะ สักเตื้อ โอ้ แล้วแต่จังหวะของใผของมัน บางคนโทรอย่างเงี้ย อย่างเฮาอู้กั๋นนี่นะ สายซ้อนมานี่ประมาณ 10 สาย แล้วถ้าเปิ้นกดมาสองครั้ง ถ้าบ่ติดก็เป๋นว่าโทรศัพท์ก็ฝากข้อความ ฝากข้อความอยู่หั้นน่ะ ก็น่ะ ก็เรียกว่าฝากข้อความ ก็เรียกว่าฝากข้อความ ก็น่ะกะ โอ้ 10 ปลายอะ 10 กว่าเตื้อ เนี่ย เฮาอู้กั๋นนี่ก็คือว่ามันกาสายกั๋นอยู่นี่เองอะ มันติดสายนี่ โอ้ ม่วนแต๊ม่วนว่า แต่ว่าเนี่ย โอ้ สาระดีขนาดเลยอะ แต่ว่า บึดก็ฟังกั๋นแถมเนาะ เจ้า ยินดีเน่อ ชัด เจน ชัดเจนดีเจ้า ก็เนี่ย เฮาก็ปันกั๋นคนน้อยสองน้อยนี่ ถ้ามันเมินสายอื่นก็เข้าบ่ได้ เนี่ย เฮาก็ไล่หากั๋น เจริญปอน เจ้าท่านพระครู จากตังใด จากตังใด 104.5 เจ้า อยู่บ้านไหน บ้านเหมืองจี้หลวงเจ้า อ๋อ เหมืองจี้หลวง แม่ครูกะ แม่นแล้วเจ้า เสียงยังบ่ดีเหมือนเก่า มันอะหยังอดๆ อัดๆ สูนน่ะ โทรศัพท์มันเปิดอยู่ได้ พอดีฝนกำลังตกเจ้า เออ ทัศนวิสัยบ่ดีนี่เนาะ อ๋อ ถ้าจะแม่นแล้วค่ะ ทัศนวิสัยบ่ดี ภูมิอากาศ ติดตามท่านพระครูตึงวันตึงเจ๊าตึงแลงตึงย้อนกลับมาเจ้า โมทนา เหมืองจี้หลวง สายต่อไป เจริญปอน ไหว้สา ไหว้สาเจ้าท่านพระครู อยู่ตี้ไหนตังใดหา ตังกะก้อมเจ้า ฝนตกก่อในเวียงแม่บุญ บ่ตกเจ้า เออ แม่บุญ มาละมืดแต่ว่าละ แม่บุญหาโอกาสไปดอยนางแก้วสักวันนึ่งเนาะ เจ้า ว่า ตะวางศิลาฤกษ์ วันวางปุ้นน่ะ ไปแน่ เจ้า วันวางศิลาฤกษ์ปุ้นนี่สีจะหนาวเย็นดีนะ เจ้า แต่เฮาวางกั๋นเมื่อตอน มอกแดดอุ่นเนี่ยกะ แม่ เนาะ ถ้าวาง ก็มอกอุ่นน่ะเนาะ เออ ถ้าวางเมื่อเจ๊าก็คนเฒ่าไปสั่นงอนๆ นะ สะเตื้อ ถ้าเฮาวางเมื่อเจ๊าก็ ปี้น้องเมืองฝางเปิ้นได้ลุกเจ๊าอะ อินดูเปิ้นอะ เออ ตางปู๊นนี่แน่กะ หนาวแต๊เนาะตางปู๊น โอ้ ดอยนางแก้วนี่เฮาไปหน้าฮ้อนยังเย็นนะ อ๋อ อากาศเย็น ดอยอินทนนท์น่ะเนาะ เจ้า นะ โมทนาเน่อ เจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ยเน่อ ติดต๋ามตุ๊เมื่อเจ๊า ไหว้พระตุ๊ท่านพระครูอยู่เน่อ คลื่น 98.75 เนี่ย ชัดเจนดีนะเจ้า โอ้ รอแหมสัก 10 วันเน่อ แหม เจ้า 10 วันนี่จะไปจะแป๋งแหมกำก่อน เจ้า ชัดเจนดี อดเจ้า เอา เถิงเมื่อเจ๊าเมื่อแลงเจ้า นั่นน่ะ ใค่หื้อเปิ้นได้ยิน เมื่อแลงมันจั่ง โทรบ่ตาน ยินดีนักๆ เน่อ เจ้า เปิ้นฟังกั๋นหลาย ฟังกั๋นนักกั๋นหลาย เจ้า แล้วเปิ้นก็โทรกั๋น เจ้า สาธุ กราบไหว้สา สาธุเจ้า ก็แหม 10 กว่าวันนี่ก็จะปรับปรุงตี้ 98.75 แป๋งไปแล้วสองสามรอบละ อ่ะ อันนี้แหมรอบ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อันนี้โทรจากตังใด จากบ้านดงฤๅษีเจ้า อ๋อ ดงฤๅษี บ่ได้ยิน เจ้า เปิ้นละเนาะ เจ้า แม่เอื้องไพร ฟังอยู่เจ้า แต่บ่ได้โทรเจ้า แม่เอื้องไพรนี่อันได้ยินชัดก่อตังบ้านเฮาปู๊นแหม